그러면 정식으로 인사드리겠습니다. 안녕하세요. 수원 프린세스 오유진입니다. 반갑습니다. 네, 먼저 풍기 인삼축제에 저를 초대해주셔서 너무너무 감사드리고 또 오늘 많은 분들이 오셨네요. 저희 장민호 선수 팬분들 그리고 저희 황철 선수 팬분들 그리고 우리 모두 분들 감사드립니다. 네, 감사합니다. 제가 첫 번째 곡으로 들려드린 곡은 색소폰 연주해 드렸습니다. 김용일 선생님의 사랑님이라는 곡 들려드렸는데 어떠신가? 즐거우신가요? 네, 감사합니다. 그럼 바로 다음 곡으로는 제 노래 날 보러 와요라는 곡을 준비했는데요. 이제 날 보러 와요를 하려면 여러분들께서 함께 해주셔야 할 부분이 있어요. 그게 어느 부분이냐면 오늘은 날 보러 와요 하면 와요 이렇게 해주시면 됩니다. 어떻게 해주실 수 있으신가요? 네, 와요 좋아 따라 해주시면 됩니다. 한번 해볼까요 여러분? 네. 오늘은 날 보러 와요 시간은 언제라도 좋아 좋긴 한데 소리가 조금 작은 것 같아요 여러분. 더 크게 한 번 더 해볼까요? 오늘은 날 보러 와요 시간은 언제라도 좋아 굉장히 좋습니다. 그러면 바로 제 노래 날 보러 와요 들려드리겠습니다. 박수 많이 쳐주세요. 감사합니다. 날 보러 와요 오늘은 날 보러 와요 시간은 언제라도 좋아 보고 당신이 완전 좋아요 내일도 날 보러 와요 날씨가 안 좋아도 좋아 이유는 어릴 걸어도 분위기 짱이잖아요 하는 게 힘이 될 때면 그대가 진행되겠죠. 하지만 함께 있다면 세상에 겁날 게 없어.
네, 감사합니다. 확실히 여기가 인삼축제라 그런지 여기 오시기 전에 인삼을 많이 드시고 왔나봐요, 여러분. 완전 홍이 굉장히 좋은데, 여러분? 네, 너무너무 감사드립니다. 그러면 이 분위기 바로 이어서 메들리 준비했습니다. 메들리 신나게 즐겨주실 거죠? 예! 네, 감사합니다. 그러면 메들리 마지막 곡이니까 더더 재밌게 즐겨주셨으면 좋겠습니다. 그럼 트롯 프린세스 오유진이었습니다. 감사합니다. 신나게 즐겨주세요. 자, 여러분 다 같이 박수! 네, 여러분 모두 감사드립니다.